日曜礼拝をされたいと思います。あなたの民は皆正しいものとなり、永遠のその地を所有する。彼らは栄光を表す。私が植えた枝、私の手で作ったもの、共に賛美したいと思います。新韓日参照歌25番。共に出張信条の現代語をもって信仰告白をします。私は天地の創り主、天皇の父なる神を信じます。私はその一人子、私たちの主イエス・キリストを信じます。主は聖霊によって宿り、乙女マリアから生まれ、ポンテオ・ピラトのもとで苦しみを受け、十字架につけられ、死んで葬られ、黄泉に下り、3日目に死人のうちからよみがえり、天に昇られました。そして全能の父である神の右に立しておられます。そこから現れて生きている者と死んでいる者を裁かれます。私は聖霊を信じます。清い行動の教会、聖徒の交わり、罪の許し、体のよみがえり、永遠の命を信じます。アーメン。私たちを代表してリー・ヘッチョルさんがお祈りをします。父なる神様、感謝いたします。何なら神様が佐々木三章の事件により霊的にも肉的にも死ぬしかなかった私たちをイエス・キリストの皆によって救われたことを感謝いたします。罪と死のこの佐々木三章には偉人は一人もいないことを毎日を繰り返している現場で確認しております。しかし私たちにはこの世の中が創造される前から用意しているだけ。その中で救いまで至らした方がイエス・キリストであることを悟ってくださったことを感謝いたします。私たちが生きている現場には漱石三章ですが、私たちの身分は漱石三章中骨折女の子孫であるイエス・キリスト、そのキリストによりその中で、
勝利の確信をくださり感謝いたします。アーメン。今日もこうやって主の御前に集まらせていただくことを感謝しアーメン。また私たちのミッションライフ協会の、信徒のみんなが集まり、祈りの題目を、共有し、コーラのメッセージをフォーラムにさせてありがとうございます。アーメン。すべてのことが一つの祈りの題目となり、一週間の力とメッセージになることを願います。礼拝を邪魔する暗闇があります。今の時間、イエス・キリストの皆によって崩されますように、聖霊神様が霊的な知恵を許し、御言葉を理解し、心の中に刻めれる恵みを注いでください。主の御言葉を伝えるために語られた戸崎先生に聖霊の出しとともに父の力を増し加えてください。口を開く瞬間から閉じる瞬間まで聖霊による御言葉だけを許してください。そして聞いている私たちにはその御言葉を通して人生が生かされ、現場が生かされ、世の中が癒される証人としての祝福を許してください。今の時間すべての問題と祈りの題目を主に委ねます。親しく導いてください。礼拝の最初と最後を聖霊の神様に委ねます。今を生きておられるイエス・キリストの名によってお祈りいたします。アーメン。今日の聖書はローマ人への手紙3章9節から26節まで佐々木健一郎先生が読んでいただきます。ローマ人への手紙3章9節から26節です。私たちは知っています。律法が言うことは皆、律法のもとにある者たちに対して語られているのです。それはすべての口が塞がれて、全世界が神の裁きに服するためです。なぜなら、人は誰も律法を行うことによっては、神の前に義と認められないからです。律法を通して生じるのは罪の意識です。しかし今や律法とは関わりなく、律法と預言者たちの書によって明かしされて、神の義が示されました。すなわち、イエス・キリストを信じることによって、信じるすべての人に与えられる神の義です。そこに差別はありません。すべての人は罪を犯して、神の栄光を受けることができず、神の恵みにより、キリストイエスによる贖いを通して、値なしに義と認められるからです。神はこの方を信仰によって受けるべき血によるなだめの捧げ物として公に示されました。ご自分の義を明らかにされるためです。神は忍耐をもってこれまで犯されてきた罪を見逃してこられたのです。すなわち、ご自分が義であり、イエスを信じる者を義と認める方であることを示すため、今この時にご自分の義を明らかにされたのです。もう一曲賛美をしたいと思います。新韓日三章かと約10番。賛美の後に、今この時にすべての人へ人にというタイトルで佐々木健一先生が説教をいたします。新韓日三章かと約10番です。「
祝福を受けたいと思います。 오늘도 하나님의 의의 축복을 받으시기 바랍니다. 神の義がこの教会を満たして 하나님의 의가 이 교회에 꽉 차고 溢れ出て 넘쳐서 世の中を生かしていくことを願います。 이 세상을 살려나가기를 원합니다. 一章では異邦人たちが神を知らずに全てを失ってしまったということを確認しました。 1장에서는 이방인들이 하나님을 모르고 모든 것을 잃어버린 것에 대해서 확인하였습니다. 2章3章はじゃあユダヤ人はどうなのかという話でしたが 2장, 3장에서는 그럼 유대인들은 어떤가에 대한 이야기였는데 立法をいただいていたユダヤ人もまた神の前に罪人でした。 율법을 받았던 유대인들도 아직 하나님 앞에서는 죄인이었습니다. それで3章9節10節に書かれていた結論は 그래서 3장 9절 10절에 적혀있는 결론은 ユダヤ人もギリシャ人も異邦人も 유대인이나 이방인이나 日本人も韓国人も 일본인이나 한국인이나 義人はいない 의인 없나니 一人もいないということです。 하나도 없다는 것입니다. でそこで終わったら希望がないんですけれども 여기서 끝이 난다면 희망이 없는데 21節から後で 21절부터 나중에 しかし今や救いの道があるんだと 하지만 지금은 빠져나갈 길이 있다. そこから抜け出す道である神の義について説明されています。 거기서 빠져나갈 길, 즉 하나님의 의에 대해서 이야기하고 있습니다. 21節を見てみましょう。 21절을 보시기 바랍니다. この神の義というのは 먼저 하나님의 의는 まず立法とは別に立法とは関わりなく与えられたものです。 먼저 율법과는 다르게 따로 주어진 것입니다. この神の義というのは立法とは別次元のもので 이 율법이라는 것은 하나님의 의와는 다른 차원으로 別のレベルでの解決方法が与えられました。 다른 레벨의 해결 방법을 주신 것입니다. 立法主義っていうのは、神の前に正しく決まりを守って生きていこうということですけれども 율법주의라는 것은 하나님 아래서 그 바른 행위로 살아가자는 것인데 この下から上に向かってこの人間から始めていくものです。 아래에서 위로부터 향해서 인간부터 시작된 것입니다. 人間の力で頑張ってこの神の前にこの正しい行いを差し上げるような感じです。 인간의 힘으로 하나님께 향해서 바른 일을 하는 것입니다. でも神の義という福音は 하지만 하나님의 의라는 복음은 神様が上から下に向かって大きな恵みを注いでくださいます。 하나님이 위에서 아래로 커다란 은혜를 베푸시는 것입니다. この義を私たちに着せてくださる、注いでくださる、そういう感じです。 하나님의 의를 우리에게 입혀주시는 것, 부어주시는 것을 뜻합니다. ですからこの方向が違いますし 그렇기 때문에 방향이 틀리고 大きさも違います。 크기도 다릅니다. 人間のちっちゃな義を神様に差し上げるんじゃなくて 인간의 아주 작은 의를 하나님께 드리는 것이 아니라 もうとてつもない神様の大きな義が私たちに注がれているわけです。 너무나 큰 하나님의 의가 우리에게 부어주시는 것입니다. そういう意味でこの神の義というのは立法とは全く違う別物です。 이러한 의미로 하나님의 의는 율법과 완전히 다른 것입니다. それと同時に 그리고 동시에 神の義は立法と預言者によって明かしされたものだと21節に書いてあります。 하나님의 의는 율법과 예언자에 대해서 증거된 것이라고 21절에 적혀 있습니다. 立法と預言者とは 율법과 예언자라는 것은 モーセ五書と預言書のことです。 모세 오경과 예언서를 말하는 것입니다. つまり旧約聖書のことです。 즉 구약 성서를 말하는 것입니다. 旧約聖書全体が神の義であるキリストについて話しています。 구약 성서 전체가 하나님의 의인 그리스도에 대해서 증거하고 있습니다. 神の義というのはイエス様の時代に新しいものが出てきたのではなくて
하나님의 의라는 것은 예수님의 시대에 새로운 것이 나온 것이 아니라 旧約時代からあったものです。 구약 시대부터 있었던 것입니다. 神の義によって信仰を通して救われるということが語られていました。 하나님의 의에 의해서 신앙을 통해서 구원받는다는 것이 이야기되고 되었었습니다. ただそれは隠されていました。 하지만 이것은 감추어진 것입니다. 神の民イスラエルを通してその奥義がこう引き継がれてきたんですけれども、 이스라엘 백성에 의해서 하나님의 의가 감추어져 있었는데 それがこのイエス様の時代にイエス様を通して現れました。 그것이 예수님의 시대에 예수님을 통해서 나타나게 된 것입니다. そのあたりの詳しいことは4章から後でアブラハムとダビデの話を通してまた詳しく説明されています。 그것들의 구체적인 것은 4장부터 아브라함이나 다윗의 예를 통해서 이야기되고 있습니다. またその時に見たいと思います。 또 그때 다시 보기를 바랍니다. そういうわけで神の義というのは律法をはるかに超える別次元のものである。 그렇기 때문에 하나님의 의는 율법을 훨씬 넘어서는 다른 차원의 것이고 同時にきちんとこの律法によって明かしされて人々の前に示されたものです。 동시에 제대로 율법을 통해서 증거되었고 사람들 앞에 나타나게 된 것입니다. そしてその後の説でこの神の義についていくつかのことが言われています。 그리고 다음 장에 하나님의 의에 대해서 여러 가지 이야기들이 나옵니다. 一つずつ整理しましょう。 하나씩 정리해 보겠습니다. 23節です。 23절입니다. すべての人は罪を犯して神の栄光を受けることができない状態にあります。 모든 사람이 죄를 범하였음에 하나님의 영광에 이르지 못하더니 これは現在の問題です。 이것은 원죄의 문제입니다. 盗みをしました、人を殴りました、不倫をしましたというのも罪ですけれども、 도둑질을 하였습니다. 사람을 때렸습니다. 불륜을 하였습니다. 라는 것도 죄이지만 そういう罪はそれをした人もいればしてない人もいるわけです。 그러한 죄들은 죄를 범한 사람도 있고 범하지 않은 사람도 있습니다. でもここに全ての人は罪を犯したと書かれています。 하지만 여기에 모든 사람이 죄를 범하였다고 적혀 있습니다. これはこの創世記の一番最初に書かれてある現在のことで、 이것은 창세기 제일 앞부분에 적혀 있는 그 사람들이 원죄에 대한 이야기로 人の代表であるアダムとエバが神様から離れてしまった罪のことです。 사람의 대표인 아담과 이브가 하나님을 떠난 죄를 말하는 것입니다. それで人は神様の祝福の中に生きることができないで、 그래서 사람들은 하나님의 축복 속에서 살지 못하게 되었고 罪や呪い、悪魔のいろんな影響の中で生きる、そういうふうになってしまったわけです。 죄나 저주, 사단의 영향 속에서 살게 된 것입니다. もう個人ももちろん罪人なんですけれども、 개인도 물론 죄인이지만 もうこの世全体にこの暗闇が覆っている状態、罪が覆っている状態、呪いが覆っている、そういう状態です。 이 세상에 죄가 넘치고 저주가 넘치는 상태인 것입니다. まさに義人はいない、一人もいないという状態です。 그렇기 때문에 의인은 없나니 하나도 없다라는 상태인 것입니다. 本来人間は神の形として作られて栄光ある存在でした。 본래 사람은 하나님의 형상대로 지음받아 영광이 있는 모습이었습니다. 神様は霊ですから、 하나님은 영이기 때문에 形がないわけです。 형태가 없습니다. でも神様がもし形を持ったらこういう感じだろうなっていうのが人間だったわけです。 그런데 하나님이 만약에 형태를 갖는다면 이러한 상태이겠다라는 것이 인간인 것입니다. それほど素晴らしい存在だった人間なんですけれども、 이렇게 훌륭한 상태인 사람이었는데 その人間が罪にまみれ、汚れにまみれてしまうように、 이런 사람들이 죄에 덮여 있고 부끄러움이 죄에 덮이는 상태가 된 것입니다. もうそれ自体が神様の栄光を逃してしまった、そういう状態です。
그 상태가 하나님의 영광을 놓쳐버리는 상태인 것입니다. そして、天国に行くことができず、 그래서 천국에 갈 수도 없고 滅びの状態にあります。 멸망 상태에 있는 것입니다. 未来も神の栄光を受けることができません。 미래에도 하나님의 영광을 받을 수 없습니다. で、そういう状態にある私たちを神様が救ってくださいました。 그런 상태에 있는 우리들을 하나님께서 구원해 주신 것입니다. でこの救う話をするときにこの経済の用語が使われています。 이 구원에 대한 이야기를 할 때 경제에 대한 용어를 사용하였습니다. 24節に、イエス・キリストによる贖いによってと書かれています。 24절에 보면 그리스도 예수 안에 있는 속량으로 말미암아 하나님의 은혜에 값없이 이롭다함을 얻는 자 되었느니라라고 적혀 있습니다. 贖いって複雑な感じですけれども、 은혜의 값이라는 것이 되게 복잡한 이야기인데 漢字ですね。 한자입니다. 네. この左側にこの貝の辺がありますね。 그게 보면은 일본어 보면은 그 가이 그러니까 조개 패자에 그 빚진 자 で 채무의 채자에 있습니다. でこの貝っていうのは昔お金として使われてたので、貝がつく漢字はお金に関する。 이 조개패가 쓰이는 것은 옛날에 조개가 돈이었기 때문에 돈에 관련된 한자는 그 앞에 조개패자가 서 있습니다. あがなうっていうのは買い戻すことです。 아가나우 여기서 얘기한 것은 그 다시 그 속죄로 다시 사들이는 것을 얘기합니다. 何か事情があって他人の手に渡ってしまったものをお金を払ってまた自分のものとして取り戻すことです。 사정이 있어서 다른 사람에게 넘어간 것을 다시 돈을 지불하고 자기에게 사들이는 것을 얘기합니다. イエス様、キリストによるあがないというのは、 그리스도에 의한 속량이라는 것은 私たちは本来神様のものだったのに 우리들은 본래 하나님의 것이었는데 悪魔のものになってしまいました。 사탄의 것이 되어버리고 말았습니다. それが神のもとに買い戻されたということです。 그것이 하나님 품으로 다시 사들이게 된 것입니다. 所属が変わりました。 소속이 변하였습니다. なんとなく悪い人間がちょっと生き方を変えていい人間になりましたとかではなくて、 약간 그 나쁜 사람이 어떻게 변화해서 좋은 사람이 됐습니다라는 것이 아니라 いる場所が変わったということです。 있는 장소가 변한 것입니다. 神のもとに買い戻されたわけですけれども、 하나님 품으로 다시 사들인 것인데 そのお金は誰が払いましたか。 그 돈은 누가 지불을 하였습니까? 神様ですね。 하나님입니다. 聖書にはキリストは贖いの代価であると書かれています。 예수님은 속죄의 대가로 그리스도가 십자가에 매달렸다고 나와 있습니다. イエス様が十字架にかかるということがその買い戻すためのお金だったわけです。 예수님이 십자가에 매달린 것이 그 속죄의 대가가 된 것입니다. だからこれは恵みなんですね。 그렇기 때문에 이것은 은혜입니다. 私たちが何かしたわけでもない。 우리들이 무언가를 한 것이 아니고 もう1円も払えないわけです。 1엔도 내지 않았습니다. でもキリストの十字架という尊い代価によって 하지만 예수님의 십자가라는 그 위대한 그 대가를 가지고 神様の恵みによって 하나님의 은혜에 의해서 私たちは神様のもとへと買い戻されました。 우리들은 하나님의 품으로 다시 사들이게 된 것입니다. その十字架の方法なんですけれども、 그 십자가의 방법을 말하는데요. 25節 25절을 보면 血によるなだめの捧げ物と書いてあります。 피에 의한 화목제물이라고 되어 있습니다. 罪をこの律法の規定によって、 율법의 법으로 こういうところがこの律法を通してこの神の義が示されているということなんですけど、 이런 것들이 율법을 통해서 하나님의 의가 나타난 것인데 この何か罪を犯した時には 무엇인가 죄를 지었을 때는 羊を連れてきて、 그 양을 끌고 와서
そしてその羊にこう手を置きます。 그 양의 손을 얹습니다. 自分の罪をこの動物に移しますというこ 그게 나의 죄를 이 동물에 옮겨가게 하는 것입니다. と。その後その羊がこの祭壇で血を流して捧げられます。 그 다음에 이 양을 제단에서 피를 흘리게 해서 바치게 되는 것입니다. それで自分の罪が許されたっていうそういうこの礼拝をしていくわけです。 그것을 통해서 내 죄가 사함을 받았다라는 예배를 드리는 것입니다. 本当は自分が責任を取って取らなきゃいけないんですけど、 본래는 자기가 책임을 지고 그 죄값을 내야 되는데 でも毎回自分が死ぬわけにもいかないので、 뭐 매번 내가 죽을 수가 없기 때문에 でそういう方法を神様が立法でこう規定しました。 그런 방법을 하나님께서 율법으로 정하신 것입니다. で、バプテスマのヨハネが 세례 요한이 イエス様を見たときに、 예수님을 본 순간에 見よ、 보라 世の罪を取り除く 이 세상의 짐을 지고 가는 神の子羊と言いました。 하나님의 어린 양을 보라. 実際のところ動物では本当の意味では罪は取り除けないわけです。 뭐 사실 동물이라는 것은 동물 자체로 죄를 속죄함을 할 수가 없는 것이죠. 罪のない方であるイエス様が、 죄가 없는 예수님이 罪のない方だからこそ 죄가 없는 분이시기 때문에 全ての罪を完全に背負って完全にその罪を処分することができます。 모든 죄를 지고 그것을 다 용서하실 수 있는 것입니다. 私たちがこの神様から離れた罪、その現在も 우리가 하나님으로부터 멀어진 그 원죄, また私たちが何十年か生きていく中で実際に犯してきたああいうこの罪も 그리고 우리가 몇십 년 동안 살아가면서 지었던 이런 죄, 저런 죄, 全てイエス様がご自身の身に引き受けて十字架で血を流して処分してください。 모든 것을 예수님께서 그걸 받으시고 십자가에 못 박히시고 피를 흘리심으로 그 죄를 갚으신 것입니다. イエス様は全ての罪の問題を解決する捧げ物としての救い主です。 예수님은 모든 죄를 자기 자신으로 사함을 받는 용서하시는 화목제로서 역할을 하신 것입니다. じゃあそれをどうしたらそれが私たちのものになるかというと、 그것을 어떻게 하면 우리 것이 되는가 하면은 それが信仰です。 그것은 바로 신앙입니다. この何かあげますよって言ったときに 무엇인가 드리겠습니다 할 때 それだけではその相手に渡すことはできないんですね。 그것만으로는 상대방에 전달할 수가 없습니다. 受け取る方がはいいただきますと言って初めて受け渡しができるわけです。 받는 사람이 자 받겠습니다 라고 했을 때 그것을 주거나 받거나 할 수 있는 것이죠. 神様が与えてくださった用意してくださったその救いに対して 하나님이 준비하신 구원에 대해서 はいと言って 예라고 하고 受け取る、 그걸 받고 そして初めてその救いを受けることができる。 그걸 받았을 때 처음으로 구원을 입게 되는 것입니다. そのイエスと言ってこう受け取る、それが信仰ということです。 네라고 하고 받아들인 것 그 자체가 신앙의 시작입니다. それでこの22節のところに 그래서 22절을 보면 イエス・キリストを信じることによって信じるすべての人に与えられる神の義だと書かれています。 곧 예수 그리스도를 믿음으로 말미암아 모든 믿는 자에게 주시는 것이라고 적혀 있습니다. そこに差別はないと。 거기에는 하나님의 의인이 차별이 없느니라고 적혀 있습니다. ユダヤ人、立法ならユダヤ人だけなんですけれども、 율법이라면 유대인 뿐이겠지만 立法ではなくてキリストを信じるすべての人なので、差別なくすべての人に開かれています。 율법이 아니고 그리스도를 믿는 신앙이기 때문에 차별 없이 모든 사람에게라고 적혀 되어 있습니다. ユダヤ人、異邦人というこの民族のことだけでなく、 유대인이나 이방인이나 이런 민족을 얘기하는 것이 아니라
このうまくできる強い人も救われるし、 능력이 있는 그 강한 사람도 구원을 받고 うまくすることのできない弱い人も信じるだけで救われます。 능력이 없는 약한 사람이라도 믿음만 있으면 구원을 받습니다. 大人でも子 어른이라도 供でも 아이라도 老人でもです。 노인이라도 그렇습니다. 時々、この才能ではなくて、努力が大事だっていうふうに 때때로 재능이 아니라 노력이 중요하다라고 하는 이야기가 있습니다. でも努力もある程度こう才能のような気もします。 하지만 노력이라는 것도 그 어느 정도는 그것 자체도 재능이라고 こ 생각합니다. う生まれながらこうアグレッシブでこうガーッとこうやっていける人もいれば、 태어나면서 또 굉장히 활동적인 그런 사람도 있지만 まあ、疲れやすかったりこのちょっと静かにしてた方がいいような人もいるわけです。 금방 지치거나 아니면 조용히 있는 것을 좋아하는 사람도 있습니다. まあいろんな人がいますけれども、 뭐 여러 가지 종류의 사람이 있습니다만 でもただ信じて受け入れる 하지만 いいわけ 오직 믿음으로 구원을 얻게 되는 것입니다. 難しいことを勉強しなくてもいいです。 어려운 것을 공부하지 않아도 お 됩니다. 金たくさん捧げなくてもいいです。 헌금을 많이 하지 않아도 됩니다. このシンプルな福音、 예, 그것이. シンプルな 이 간단한 믿음 자체가 それを聞いて、はい受け取りますと、 그것을 듣고 예 そ 받아들이겠습니다. れで、救われるわけです。 그것만으로 구원을 받게 되는 すべ 것입니다. ての人に、開かれています。 모든 사람에게 열려 있습니다. というはいまあ、それらのことが神様が用意された神の義です。 이것들이 하나님이 준비하신 하나님의 의인 것입니다. 26節を見てみましょう。 26절을 보시기 바랍니다. まあ、そのようにして神の義が示されたんですけれども、 이렇게 하나님의 의가 나타났는데 26節まず、ご自身が義である、神様ご自身が義です。 곧 이때 자기의 의로우심을 나타내서 자기도 의로우시며 神様は義なる方ですから、 하나님은 의이시기 때문에 だからまあまあいいじゃないかとか、 그렇기 때문에 아 뭐 이 정도면 좋은 거 아니야? 라든지 そのようにしてこう罪を認めるっていうことはありません。 그렇게 하면서 죄를 인정하지 않는 경우가 있습니다. 神様がこの神様というのは罪が少しでも入ることができる方ではないわけです。 하나님은 죄가 조금이라도 들어갈 수 없는 분이십니다. で、私たち人間はその義なる方の前に立つことができないわけです。 그렇기 때문에 인간은 그 의이신 분 앞에 설 수가 없는 것입니다. 19節の言葉では 19절의 말씀에는 すべての口が塞がれて神の裁きに服するとあります。 모든 입이 닫히고 하나님이 심판이 시작된다고 얘기했습니다. もう神の前にも何もこう言うことはできないわけです。 하나님 앞에서는 아무것도 이야기할 수가 없게 되는 것입니다. そして、そのように何もできないので 그렇게 아무것도 할 수 없기 때문에 神様の方から人を救うための神の義というものを用意してくださいました。 하나님이 직접 인간을 구원하기 위해서 하나님의 의를 보내신 것입니다. もう何もしなくていいから 아무것도 하지 않아도 되니까 私が用意したこの神の義を信じなさい。 내가 준비한 이 하나님의 의를 믿어라. イエスを信じる者を義と認めるというのが神の義です。 예수를 믿는 것이 의를 인정하는 것입니다. 完全な贖いをキリストが成し遂げたので 완전한 용서를 하나님께서 준비하셨기 때문에 キリストを信じ受け入れる人を義と認めてくださいます。 하나님을 믿는 그 자체가 의를 인정하게 되는 것입니다. 注目したい言葉があります。 주목하기 원하는 말이 있습니다. 今日全体の箇所なんですけれども、 오늘 뭐 전체의 부분인데 まずは全てのという言葉です。 먼저는 모든 사람이라는 말입니다. 23節にあるように 23절에 있는 것처럼 全ての人が罪を犯しました。 모든 사람이 죄를 범하였습니다.
しかし神の義が 하지만 하나님의 의가 22節にあるように 22절에 있는 것처럼 信じるすべての人に与えられます。 믿는 모든 사람에게 주셨습니다. ユダヤ人も違法人も同じです。 유대인들도 이방인들도 마찬가지입니다. 立派な人、ダメな人、同じです。 훌륭한 사람이나 못된 사람도 마찬가지입니다. お金のある人、ない人、か 돈이 있는 사람이나 없는 사람, っこいい人、かっこ悪い人、 멋진 사람이나 그렇지 않은 사람 みんな同じです。 모두 마찬가지입니다. 私はダメだとか、 나는 안 된다 あの人は 라든가 ダメだとか、 저 사람은 안 돼 라든가 そういうこともないです。 그런 것도 없습니다. 実際、いろんな方と関わっていると、 실제 여러 사람들과 이렇게 지내다 보면 もうこの人はダメかもなと思うようなことがあります。 이 사람은 정말 안 되겠네 라는 그렇게 생각하는 경우가 있습니다. でも信仰もしたいと思います。 하지만 신앙을 가지시기 바랍니다. そんな人でも救われます。 그 사람이라도 구원을 받을 수 있습니다. 私でも救われます。 나라도 구원을 받을 수 있습니다. 信仰を持ってすべての人に与えられているこの福音っていうところを掴んでいきましょう。 신앙을 가지고 모든 사람에게 주어졌다라는 이 신앙을 받아들이시기 바랍니다. そしてもう一つ注目したい言葉が 그리고 더 한 가지 하나 더 주목하는 말이 있습니다. 今という言葉です。 지금이라는 말입니다. で、例えばニューエイジの方でも今っていうのを大事にしています。 예를 들어서 뉴에이지 음악에서도 지금이라는 것을 아주 중요하게 생각하고 있습니다. でそれと私たちが掴む今はちょっと違うんですけれども 그것과 우리들이 사용하는 그 이때, 이제 아니면 지금이라는 것은 틀린데 ニューエイジの方ではもう全てのことを忘れて何か目の前のこの感じるものに集中するっていうようなそういう感じです。 뉴에이지는 다른 건 다 생각하지 말고 지금 이 상황에 있는 그것을 중요하게 생각하여라라는 것입니다. 私たちが今っていうことを考えるときには 우리들이 생각하는 곧 이때, 지금이라는 것은 過去、現在、未来全部つながっていく中での今です。 과거, 현재, 미래 모든 것이 연결되는 지금 이때인 것입니다. この世を支配している神様が全てをその時その時の時刻表で動かしておられて 이 세상을 통치하시는 하나님께서 그 과거, 현재, 미래 모든 것의 시간표를 통해서 今ベストのタイミングで 지금 최고의 그 시간에 ベストのことをしてくださっている 최고의 것을 해주시고 そのように理解する今です。 그렇게 이해하는 지금 아니면 이때인 것입니다. 21節 21절 今や神の義が示されました。 이제는 하나님의 의가 나타났습니다. また26節 그리고 26절 今この時に神の義が明らかにされました。 곧 이때에 자기의 이로우심을 나타냈습니다. 神の義っていうのは世界の始まる前から用意されていたものですけれども 하나님의 의라는 것은 세계가 시작하기 전부터 준비된 것이지만 今それが表されました。 이제 나타난 것입니다. もちろんこの今というのは 물론 이제라는 것은 聖書が書かれた約2000年前の今ですけれども 성경이 적혀 있는 약 2000년 전의 것이 2000년 전이지만 神様の正確な時刻表の中でその時に神の義が世の中に公に示されました。 하나님의 정확한 시간표에 의해서 그때 하나님의 의가 나타난 것입니다. そして、救いの働き、神の国の働きが始まってきました。 그래야 하나님의 나라가 시작된 것입니다. 教会が始まりました。 교회가 시작된 것입니다. その同じこの神様のこの働きの流れの中で 이 똑같은 하나님의 역사의 흐름 속에서 今世界各地でこのキリストが示され続けています。 이 이제 세계의 여러 곳에서 하나님의 역사가 시작된 것입니다. 日本の時刻表の中で 일본의 시간표 속에서 今神の義が示されています。 하나님의 의가 시작된 것입니다. 私たちの人生と 우리들의 인생에서 私たちの宣教現場のことを思いながら 우리들의 선교 현장을 생각하면서
すべての人を救う神の義ということと、 모든 사람을 구원하는 하나님의 의와 今現れたということを祈りに覚えていきましょう。 이제 나타났다라는 것을 기도에 담으시기 바랍니다. すべての人を救う、すべての問題を解決する 모든 사람을 구원하는 것, 모든 문제를 해결하시는 것, 神の義であるキリストが 하나님의 의인 그리스도가 今や現れました。 이제 나타나셨습니다. 今週も皆さんを通して 이번 주에도 여러분을 통해서 その神の義が現れていくように、 하나님의 의가 나타날 수 있도록, そしてその神の義の力が 그리고 하나님의 의의 능력이 明かしされていくようにと皆様を祝福いたします。 증거될 수 있도록 여러분을 축복합니다. お祈りをします。 기도드리겠습니다. 神様、 하나님, すべての人は罪人ですけれども、 모든 사람들은 죄인입니다만 そのすべての人を救う神の義が示されました。 그 모든 사람을 구원할 하나님의 의가 나타났습니다. 隠されていましたが、 감춰져 있었지만 今や表されました。 이제야 나타났습니다. そして世界の歴史を変えていきました。 그리고 세계 역사를 바꾸었습니다. このキリストの救いの働きが 이 그리스도의 구원의 역사가 これからもなお 앞으로도 우리들에게, 私たちの人生に、 우리들의 인생에, また宣教現場に 그리고 선교 実現していきますように、 실현될 수 있도록 イエス・キリストの皆で祈ります。 예수 그리스도 이름 받들어 기도드립니다. アーメン。ではしばらく御言葉を思いながら黙想をしたいと思います。共に新韓日参照歌438番を賛美しながら献金を捧げたいと思います。新韓日参照歌438番です。恵みに満たされる。